สบายดีทุกคน สบายดี มื้อนี้ก็อยู่กับช่องเค้กน้อยสาวผู้ไทยคือเก่าเนาะ มื้อนี้สาวเค้กสิไปคลินิกเนาะ ไปอุดแข้ว เพราะว่าสาวเค้กเป็นแข้วแม่ แต่ว่าสิไปกับหมู่ แล้วหมู่ข้อยก็เป็นคนลาวผู้เดียว แต่ว่าน้องพิมพ์ไม่ได้ไปแล้วเนาะ น้องพิมพ์ปวดเข่า น้องพิมพ์ยังย่างบ่ได้ ย่างไกลบ่ได้ ย่างหลายบ่ได้ แล้วก็มื้อนี้ข้อยสิไปกับหมู่ข้อยเนาะ เป็นคนไทยสารวัตร เดี๋ยวสิพาไปเบิ่งว่าหมู่ข้อยคนนี้งามงามเจ้า ออกมาเนาะก็รถหลายหลาย รถติดหน่อยหนึ่งเนาะ แต่ว่าข้อยแชทบอกกับหมู่ข้อยแล้วว่ากำลังออกไป สิให้ลาวออกมารับอยู่ห้างเซ็นเตอร์วันเนาะ แดดเด้อจ้าเอ้ย ตอนเที่ยงๆ เลยออกไปกัน วันนี้เขากำลังก่อสร้าง เดี๋ยวสิยืนท่าหมู่อยู่ข้างๆ เซเว่นนี่ก่อนเนาะ เซเว่นนี่ แล้วข้อยสิยืนท่าหมู่อยู่นี่ให้ลาวออกมา เพราะว่านัดกันแล้วว่า 11 โมงครึ่งพากันไปจ้ะ นี่เจ้า ตอนนี้กับหมู่ข้อยย่างมาเลย ใส่ผมใส่ เอาตัดผมอีกบ่ ตัวตัดผมอีก เป่าผม เอาตัวตัด เอามาเกณฑ์ไว้อันนี้นะ ตัดจะโดนแล้ว บ่ เอ๊ะ คือว่ามื้อนั้นบ่ได้ยัง วันนี้ฉันถ่ายคลิปลง YouTube นะเธอ เธอหันหน้ามาหน่อยสิ นี่เจ้า นี่คือสาวสารวัตรเนาะ อันนี้คือหมู่เฮ็ดงานนำกันอยู่ร้านก๋วยเตี๋ยวเรือทองหั่นน่ะ นี่เจ้า มื้อนี้โตสิไปเฮ็ดที่ละ ไปเปลี่ยนยางจ้ะ ลาวสิไปเปลี่ยนยาง ยางแข้วเนาะ เพราะว่าลาวดัดแข้ว ข้อยสิไปอุดฟัน ข้อยเป็นแข้วแม่ คนเฮาก็ต่างกันเนาะ ป้าด แดดฮ้อนอีหลีเนาะ ตอนเที่ยงนี่แฮงบ่เว้าแต่ตอนนี้ แดด แดดมื้อนี้เนี่ย ดีแต่เมื่อวานนี่ที่เฮาเฮ็ดงานน่ะ ฝนตกมันครึมๆ มีแต่ฮ้อนปานเลิศเนาะ แต่ก็ฮ้อนอยู่ มาแวะเซเว่นเนาะ พานางจ้อยมาแวะเซเว่นซื้อขนมซื้อนมฮองท้องเนาะ เพราะว่าเพิ่นบ่ทันได้กินข้าวเช้า ข้อยก็บ่ทันได้กินข้าวเช้าคือเดียวนะ ก็ข้อยก็ซื้อเอานมให้เพิ่น นี่เจ้า ตอนนี้ข้อยก็มาฮอดเซ็นจูรี่แล้ว เฮาสิขึ้นไปพุ้นเนาะเจ้า ชั้น 7 พุ้นแหละ คลินิกอยู่ที่ชั้น 7 พุ้น เฮาสิเข้ามาในห้าง นี่ตอนนี้เฮาก็มาฮอดชั้น 7 แล้ว จะฮอดคลินิกที่เฮาสิมาอุดฟันเลยจ้า มาฮอดคลินิกแล้วเฮาก็นั่งท่าจักหน่อยเนาะเจ้า เดี๋ยวท่านหมอเพิ่นสิออกมาเอิ้น เพราะว่าเฮามีใบนัดแล้ว เฮามีใบนัดคิวไว้แล้วก็จักหน่อยเพิ่นสิมาเอิ้นเฮา เฮาเข้าไปอุดฟันเนาะเจ้า ว้าว คลินิกเจ้านะ นี่แม่นเว้า บักกว้างๆ นะเจ้าเอ้ย แล้วก็ลูกค้าก็หลายหลาย ที่ข้อยมาอุดฟันอยู่คลินิกนี้นะเจ้าเอ้ย ท่านหมอเพิ่นมือเบา เพราะว่าหมู่ข้อยมาเฮ็ดฟันเด้ซะ ข้อยน่ะไปอุดฟัน เพิ่นว่าเบาๆ นะเจ้า ตอนนี้ข้อยก็อุดแล้วแล้วจ้า อุดเล่มหนึ่งเจ้าเอ้ย เล่มหนึ่งก็แพงปานนั้นเจ้าเอ้ย อุดฟันแม่นว่า เพราะว่าความเป็นแข้วแม่ของข้อยแล้วเนาะ เล่มละ 1,500 พุ้นเจ้าเอ้ย หาเงินอุดแข้วนี่ก็พออุดเจ้าเอ้ย แม่นเว้า ตอนนี้อุดฟันอีหยังเฮาก็แล้วเรียบร้อย ขึ้นลิฟต์ ลงกันได้ ลงกันข้างล่าง ข้างใน ก่อนได้ค่ะ มาวันนี้เฮากับพาเดียวย่างเมือเลยเนาะเจ้า เฮ็ดคือแล้ว หมดแล้ว หมดเงินไปแล้ว ทุกคนอยู่ตรงนี้เลย โอ้ พาเมือไปเนาะ จ่อมันเลยเฮ้ย มีแต่รถมีแต่ล่างนะเจ้า นี่คืออยู่บ้านข้อยดี ฉันข้อยสิมีแต่ท่งไฮ่ท่งนา บัดนี้ก็ข้าวเขียวคุ้มๆ ขึ้นแหละ พาหมู่แวะซื้อผักก่อนเนาะ จักลาวสิซื้อมากินกับหยังดอก นี่เจ้า อาหารทะเลก็มีเลย มีกุ้งเจ้าเอ้ย กุ้งแล้วก็ปลานิล อย่างหลายๆ หมู่ไปเอาของไหนพี่ ให้กินหน่อยสิ อันนี้พ่อค้า เยอะมากเลย อันนี้คือพ่อค้านะคะ เอามาเลย เอามาเลย โอเคจ้า ยายได้อะไรเยอะแยะเลย ได้หลายอย่างยาย ซื้อกับข้าว ซื้อผักด้วย เยอะแยะเลย กินคนเดียวก็คิดเยอะ เดี๋ยวข้อยสิแวะซื้อก๋วยเตี๋ยวมากินก่อนนะจ๊ะ ก๋วยเตี๋ยวร้านนี้ก็แซ่บเด้อ ในร้านก็มีผักให้หยิบหลายอย่างเนาะ มีเครื่องให้ปรุง ยายเอาอะไร ป้าคะ ของเท่าไหร่คะ ว้าว นี่ก็คือภายในร้านของเรานะเจ้า ลูกค้าก็หลายๆ แต่ละมื้อนะ ตอนนี้ข้อยก็มาฮอดห้องแล้วเนาะเจ้า เดี๋ยวสิหากินข้าวกิน เหลือก่อนเนาะ เพราะว่าไม่ได้กินข้าวเช้าซ้ำ ข้อยซื้อเฝอมากินเนาะ เจ้ามีกินบ่ อันไหนเนาะของเรา กินเฝอน้ำตกจ้า เครื่องปรุงเขาก็เฮิมมาสิเจ้าเอ้ย บ้านเฮาสิคันอยากกินเฝอก็ได้ไปเมืองพุ้นละสิเจ้าเอ้ย ถ้าเดี๋ยวไปกุดจานพุ้นแหละ อยากได้กินเฝอถ้วยหนึ่งก็ ใส่น้ำตาลจ้า อันนี้ก็มะเผ็ดผง 50 บาทเจ้า เฝอ 50 บาท แซ่บๆ มาเด้อทุกคน นี่มากินเฝอนำเดียวจ้า แซ่บ มีผักกับเลย แล้วก็สำหรับคลิปนี้ก็มีเพียงหลายเนาะสุเจ้า แล้วก็ฝากติดตามกดไลค์กดแชร์ช่องสาวเค้กให้เด้อ แล้วก็อย่าฟ้าวลืมเดี่ยวเด้อพ่อแม่พี่น้อง สาวเค้กก็สิพยายามหาถ่ายคลิปมาลงให้ทุกคนเบิ่งเนาะว่า อยู่ในกรุงเทพฯมันเป็นแนวเด้อ แล้วก็กับสภาพอยู่บ้านเฮาเนาะ แต่แนวเลิกอะ สาวเค้กก็ยังสิได้กลับเมือบ้านคือเก่านั่นแหละเนาะ บ๊ายบาย เดี๋ยวพบกันใหม่คลิปหน้า